ఫ్రెండ్స్, ఈరోజు మనం ఏం చెప్పబోతున్నామంటే పాండా ఫ్రెట్ని ఫ్రీ ఫైర్లో ఎలా ఫ్రీగా పొందాలో చెప్పబోతున్నాం. ఇక్కడ మీరు చూస్తున్నట్టయితే నేను ఇక్కడికి వెళ్ళాను. ఇక్కడ బెర్ముడా హెయిర్ ప్లాన్ ఇది ఉంటుంది. ఒకటి పాండా మరి పాండాని వాళ్ళు ఫ్రీగా ఇచ్చేస్తారు. మళ్ళీ దానికి ఒక డ్రెస్ కూడా ఇస్తారు. అలాగే 5 డైమండ్ వౌచర్స్ ఇస్తారు. 99 బౌంటీ టోకెన్స్ ఇస్తారు. ఇవన్నీ మనం ఫ్రీగా ఎలా పొందాలంటే ఇక్కడ మీరు చూస్తున్నట్టయితే హీస్ట్ క్యాష్ నా దగ్గర 223 ఉన్నాయి ఫ్రెండ్స్. ఒక్కొక్క కిల్ చేస్తే మనం వాళ్ళ లూట్ దగ్గరికి అయితే వెళ్ళినట్టయితే అక్కడ ఒకటి దొరుకుతుంది. అలాగే మీరు 30 హీస్ట్ టోకెన్స్తో దీన్నైతే ఈ పెట్ స్కిన్ అయితే మనం తెప్పించుకోవచ్చు ఫ్రెండ్స్. అలాగే ఇంకో 30తో పాండాని మళ్ళీ ఇదైతే 5 టైమ్స్ ఎక్స్చేంజ్ చేయొచ్చు ఫ్రెండ్స్. ఒక్కొక్కటి 10 హీస్ట్ టోకెన్సే, హీస్ట్ క్యాషే. అలాగే 5 వరకు వస్తాయి ఫ్రెండ్స్. ఇవి బౌంటీ టోకెన్ ఓన్లీ 3 హీస్ట్ క్యాష్. దీన్ని 99 టైమ్స్ మనం తెచ్చుకోవచ్చు ఫ్రెండ్స్ ఎక్స్చేంజ్ చేసి. ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ ఫ్రెండ్స్. మీరు నా ఛానల్ని